আসসালামু আলাইকুম। ঈদ মুবারক সবরে, যদিও লেটে ঈদ মুবারক জানাইরাম। কিন্তু জানি অনেকরউ এখনো বেরানি বা দাওয়াত খাওয়ানি বাকি রইছে। ঘুরানি বেরানি আর খাওয়া দাওয়ার লগে আপনারার লাগিও থুড়া রেকর্ড করছি, আশা করি ভালা লাগবো। ঈদর থুড়া পূর্ব প্রস্তুতি দেখাইলাম। আসলে পব, নুনর বড়া, হান্দেশ, সমোসা, ইতা তো কমন, ঈদর সময় বানানিও লাগে। এক ভাবির ঘরো ঈদর বেরানিত আইছি, ঈদর নাস্তা পাতি থুড়া রেকর্ড করলাম। গরমর দিন অউক আর ঠান্ডার দিন অউক, এক কাপ মজার চা না খাইলে আসলে ভালাউ লাগে না। আসলে ভাবির চাটা খুব মজা অইছিল। আর এক ভাবির ঘরো দাওয়াত আছিল, মজার মজার বউত খানি খাইছি আর থুড়া রেকর্ড করছিলাম। কুরবানির ঈদ আর ইদেশো যেলা কুরবানি দেওয়া অয়, শপো নাম লেখিয়া অর্ডার দিলাইন। তারা একটা নাম্বার দেইন, যেলা আমরার নাম্বার আছিল 48। তার মানে আমরার আগে আরও 47 মানুষে কুরবানির অর্ডার দিছইন, আর আমরা লেটে দিছলাম, অতার লাগি আমরার সিরিয়াল 48, আমরার বাদে হয়তো আরও মানুষে দিছইন। আমরা একটা পাকিস্তানি গ্রোসারি শপো অর্ডার করছিলাম। তো ঈদর দিন 8টার সময় বিকালে তারা ফোন করিও কইছইন, গুস রেডি অইগেছে, আনিলাওয়ার লাগি। তো ই সময় গিয়া আনছইন, আর তারারে 160 পাউন্ড দিছইন। ই বছর ভেড়ির দাম 160 পাউন্ড। আর ইদেশো গোস্ত ঘরো আনিলাওয়ার বাদে বেশিরভাগ ঘরোউ আমরা বেটিন্তেউ গোস্তরে ছোটো ছোটো ভাগ করিয়া মশা বান্ধিয়া ফ্রিজো রাখি দেই। আর পরর দিন বা অউ দিনউ সম্ভব অইলে যারারে দেওয়ার দিলাই। কুনু সময় অয় কেউর ঘরো আমরা দিয়া পাঠাই, তারাও দেখা যায় কুরবানি দিছইন, তো তারাও এক মশা দেইন। দেখউক্কা, অউ একটা বক্সর মাঝেউ এক ভেড়ির সকল গোস্ত, আর কুনু কুনু শপআলায় কলিজা ইতা লগে দেইন, আর কেউ দেইন না। আর ভেড়ির মাথা মগজ কুন কালারর ভেড়ি, ইতা আমরা চউখেও দেখি না। আসলে ঈদ মানেউ তো আমরার গেছে অলা লাগে, নতুন কাপড় ফিন্দা, ঈদর নামাজ পড়া, আর মজার মজার খানি রান্দা খাওয়া, আর বেরানি, আর বাইচ্চাইন্তর তো খুশির কুনু সীমাও থাকে না। মেহমানর লাগি থুড়া নাস্তা রেডি করছিলাম, আর চাউলর রুটি বানাইছিলাম, হাতকরা দি আর মিট দিও রানছিলাম, মিষ্টি আর দই বানাইছিলাম। ইটা আছলো ঈদর পরে আরেক ফ্রেন্ডর ঘরো, মজার মজার খানির লগে মজার কেকও আনছিলা। Thank you সবরে ভিডিওটা দেখবার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। আল্লাহ হাফেজ।